ข่าวด่วนมาอีกแล้ว มาลัยวรรณ ปิดวง น้องฮักแพง ทะลุ 300,000 กว่าหมื่นบาทเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกันอีกแล้วเช่นเก่าเช่นเคย ก่อนนอนท่านผู้ชม มาตอนมืดๆค่ำๆ ต้องขอทักทายสบายดี FC ของน้องฮักแพง FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งลาวแล้วก็ฝั่งไทยนะท่านผู้ชมเนาะ มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับโตน้องฮักแพง วรัญญาพร แล้วก็เกี่ยวข้องกันกับบรรดา FC แฟนคลับของน้องฮักแพงที่ฮักกันแบบเหนียวแน่น ร่วมแฮงร่วมใจ ช่วงนี้มีข่าวๆเกี่ยวกับโตน้องฮักแพงแบบคือข่าวๆทางด้านดีเนาะ มีแต่เรื่องดีๆพัดผ่านเข้ามาในชีวิตของน้องฮักแพง บ่ว่าจะไปเป็นส่วนหนึ่งในการไปคุม เป็นเขาเอิ้นว่าเป็นแอดมินของบ้านฮักของน้องฮักแพงเองเนาะ ปัจจุบันนี้ครอบครัวแล้วก็น้องฮักแพงได้เข้าไปเป็นส่วนหนึ่งเป็นที่เรียบร้อยแล้ว บ่ว่าจะเรื่องมาลัย ได้ยินข่าวว่าปีนี้ทั้ง FC แฟนคลับจะพากันดักซุ่ม รวมยอดมาลัยให้น้องฮักแพงอย่างน้อยๆให้มันทะลุ 400,000 กว่าคะแนนว่าซั่นเด้ คันถ้าหากว่าทะลุ 400,000 กว่าคะแนน นั่นหมายความว่ามันทะลุเป้า และเขาเอิ้นว่าทะลุเป้าเกินกว่าตอนปีแรกที่น้องฮักแพงมาแม่นบ่ บ่ฮู้ว่าปีแรกที่น้องฮักแพงมา มาลัยการปิดวงนี่ได้จักคะแนนท่านผู้ชม ผู้ใดฮู้ ผู้ใดยังจำได้ ขอความกรุณาส่งมาทางคอมเมนต์มาให้เจบ่าวลาวฮู้เด้อท่านผู้ชมเนาะ คือเจบ่าวลาวบ่ได้ติดตามตอนมาใหม่ๆเนาะ มื้อปิดวงปิดวงนี่แม่นได้เท่าใดแท้ท่านผู้ชม แต่ว่าเจบ่าวลาวเห็นข่าวมาแว่วๆ เห็น FC แฟนคลับของน้องฮักแพงว่าปีนี้ให้มันทะลุ 400,000 คะแนนเด้อว่าซั่น ต้องให้มัน เขาเอิ้นว่าเอาชนะปีกาย ปีแรกที่น้องฮักแพงมาได้ นั่นแสดงว่าปีที่ผ่านมาปีแรกที่น้องฮักแพงมาอยู่นี่ มาลัยปิดวงจะได้ประมาณ 400,000 กว่า 300,000 กว่าคะแนนเท่านั้น แล้วปัจจุบันนี้นะ มาฮอดมื้อนี้วินาทีนี้ คือมาลัยน้องฮักแพงทะลุไปฮอดยอดอันนั้นแล้วท่านผู้ชม เดี๋ยวเจบ่าวลาวสิให้เบิ่งเด้อ นี่นะ นี่นะ เจบ่าวลาวเห็นอยู่นี่ นี่ แป๊บเดียวเด้อ ขอจากข้อมูล เอาละ หายไปไสท่านผู้ชม ประมาณ 325,000 กว่าคะแนนสดๆฮ้อนๆเลยท่านผู้ชม เพราะฉะนั้นแล้ว เจบ่าวลาวก็บอกไว้ว่าอย่างน้อยๆจะต้องอยู่ประมาณ 400,000 คะแนน ถ้ามันสามารถไปฮอด 500,000 คะแนน นี่ก็คือเกินเป้าหมายที่ตั้งเอาไว้แล้ว คือเจบ่าวลาวนี่จะตั้งไว้ 400,000 คะแนน แต่ว่าโตน้องฮักแพงน้องบ่ได้ตั้งเอาไว้ดอก แม้กระทั่ง FC แฟนคลับนะ เอาเงินไปให้อยู่หน้าเวที เอามาลัยไปให้อยู่หน้าเวทีเป็นปึกเป็นปึก น้องยังปฏิเสธ น้องยังบ่อยากได้เลย แล้วภาษาอีหยัง มาลัยปิดวง มาลัยเปิดวง น้องคงอยากได้หั้นแหละ ความอยากได้แหละ แต่ว่าน้องก็คงบ่ได้ตั้งเป้าว่า โอ้ สิเอาเท่านั้นแสน สิเอาเท่านี้แสนคะแนน น้องคงจะบ่ได้ตั้งเป้าแบบนั้น ได้เท่าใดก็เอาเท่านั้น แล้วแต่ความเพึงพอใจของบรรดา FC แฟนคลับ ของบรรดาพ่อฮักแม่ฮัก เฮาเป็นโตศิลปิน เฮาบ่สามารถจะไปเรียกร้องเอา อันนี้เป็นกฎเหล็กที่บอสโจสั่งสอนลูก สั่งสอนเต้า สั่งสอนสมาชิกภายในวง น้องฮักแพงก็จื่อก็จำเอาไว้ตลอดเวลา อันนี้เป็นเพียงแต่มาลัย มาลัยกลุ่มบ้านฮัก มาลัย เขาเอิ้นว่ามาลัยหัวใหญ่ ยังมาลัยหัวน้อย ยังพ่อฮักคนนี้ FC คนนั้น ยังจะโอนมาให้น้องฮักแพง มื้อปิดฤดูกาลนี่ เจบ่าวลาวคิดว่ามันยังอีกมีหลายคนอยู่ พ่อฮักแม่ฮักยังบ่ได้เข้าในกลุ่มบ้านฮักนี่นะ เพราะฉะนั้นเจบ่าวลาวกล้าการันตีได้ว่า มาลัยปิดฤดูกาลปีนี้ ต่ำสุดคือ 400,000 คะแนน หลายสุดจะบ่เกิน 500,000 คะแนน ปีนี้ได้ แต่ถ้าปีหน้าเจบ่าวลาวคิดว่าต่ำสุดน่าจะอยู่ราวๆ 500,000 คะแนน หลายสุดน่าจะอยู่ 7 ถึง 800,000 อันมาลัยล้าน ก็ต้องรอท่าอีกประมาณ 2 ถึง 3 ปี เพราะปัจจุบันนี้ฐานแฟนคลับ และความโด่งความดังของน้องฮักแพงยังอาจจะบ่ถึงมาลัยล้านเทื่อ เพราะฉะนั้นแล้วปีนี้อย่างบ่ได้ให้มันได้มาลัย 400,000 ถึง 500,000 สาก่อน ท่านผู้ชมเนาะ พวกเจ้าคิดว่าแนวใด มีความเป็นไปได้หรือบ่ นี่ท่านผู้ชม มาลัยทะลุอีหลี คือการบวกมื้อนี้สดๆ ฮ้อนๆ เลยเมื่อ 2 ชั่วโมงก่อนหน้านี้เนาะ เห็นบ่มาลัยน่ะ ปกติมาลัยเดิมละสิมีอยู่ 295,050 บาทกว่า 50 กว่าคะแนน บังเอิญว่ามื้อนี้มีพ่อแสงมาให้น้องฮักแพงอีกตื่ม 10,000 คะแนน พ่อเสถียรให้อีก 10,000 แม่รุ่งเดนมาร์กให้อีก 10,000 คะแนน รวมทั้งหมดยอดมื้อนี้ 325,050 คะแนน ท่านผู้ชมเอ้ย แล้วภาษาอีหยัง เดือนนี้เป็นเดือน 5 แล้วเด้อ เดือนพฤษภา ได้ยินข่าวว่าเดือนนี้แหละ จะเป็นการปิดฤดูกาลของสาวน้อยลำเพลินโชว์ ปิดฤดูกาลของสาวน้อยลำเพลินโชว์ได้ท่านผู้ชม แล้วมันจะเป็นไปได้หรือบ่ วันที่เท่าใดผู้ใดฮู้แจ้งเจบ่าวลาวมาแหน่ และเจบ่าวลาวจะมาเฮ็ดคลิปอีกบัดหนึ่งเพื่อประเมินว่า คันกรณีว่าท้ายเดือนพฤษภานี่เด้อ วันที่ 27 28 ปิดฤดูกาล แล้วมื้อนี้วันที่ 2 ของเดือนพฤษภา ถ้าเป็นไปได้แต่วันที่ 2 ฮอดวันที่นั้น ถ้า FC แฟนคลับของน้องฮักแพงสามารถเกณฑ์มาลัยให้ทะลุ 400,000 คะแนนได้ เจบ่าวลาวว่า มันเป็นเรื่องที่มหัศจรรย์อีหลีอีหล่อเลย มันต้องเป็นเรื่องที่มหัศจรรย์แน่นอน เป็นเวลาสั้นๆ เพียงแต่บ่ฮอดเดือน สามารถรวบรวมมาลัยให้ได้เกือบแสนคะแนนนี่ เจบ่าวลาวคิดว่า FC แฟนคลับของน้องฮักแพงก็บ่ธรรมดาเด้ ถือว่า เว้าตามซื่อว่า FC แฟนคลับของน้องฮักแพงนี่ เป็นฐาน FC แฟนคลับที่ก้อนกำลัง ถ้าไปเทียบใส่ศิลปินคนอื่นแล้ว ค่อนข้างว่ามีฐานแฟนคลับที่ยังน้อยกว่าคนอื่นอยู่ ยังปริมาณที่น้อย แต่อย่าลืมว่าน้อย แต่ว่ามากด้วยคุณภาพ มากด้วยคุณภาพคือจั่งใด เป็น FC ที่มีขุมกำลังทรัพย์หลาย สังเกตเบิ่งแต่ละคนนี่ โอนมาลัยมาสมทบ คนละหมื่นคะแนนได้เฮ้ย คือมื้อนี้นี่มาทั้งสามคน คนละหมื่นคะแนน มื้อนี้เงินเข้าน้องฮักแพงนี่บ่ต่ำกว่า 30,000 เฉพาะเงินมาลัย เงินมาลัยปิดฤดูกาลนะ แต่ว่าเงินมาลัยที่จะให้แต่ละวันนี่นะ มื้อนี้น้องฮักแพงก็รับไปเนาะ เห็นน้องฮักแพงโพสต์อยู่ในเฟซส่วนตัวของเพิ่น มี FC ท่านหนึ่งก็โอนมาให้ 10,000 คะแนน แล้วมีอีกท่านหนึ่งโอนมาให้อีกตื่ม 6,000 กว่าคะแนน อันนี้เพื่อเป็นมาลัยประจำของงานมื้อนี้ ต้องแยกได้ว่ามาลัยงานประจำวันกับมาลัยปิดฤดูกาลมันต่างกัน เฉพาะมาลัยปิดฤดูกาล มาลัยประจำวันนี่มื้อละหมื่นคะแนนขึ้นไปแล้วบ่ต่ำ โอ้โห ท่านผู้ชม อีหยังมันก็เกิดขึ้นได้ เพราะฉะนั้นแล้วเฮามาตั้งตาเบิ่งว่ามาลัยปิดฤดูกาลปีนี้ มันจะทุบสถิติปีกายบ่ ถ้าทะลุ 400,000 คะแนน คือทุบสถิติปีกาย ต้องขอภาวนาให้น้องได้ดังที่พวกเฮาคิดเอาไว้เด้อ คลิปนี้ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี